రీసెంట్గా మా ఐమన్ని హాస్పిటల్కి తీసుకెళ్ళాము. బాగా జలుబు దగ్గు ఉంటే ఒక 1 వీక్ కోర్స్ వాడిన తర్వాత జలుబు దగ్గు అయితే తగ్గింది, కానీ కంప్లీట్గా తగ్గలేదు. డాక్టర్ అయితే నెబులైజర్ వాడమని చెప్పారు. నెబులైజర్ అంటే మనకి ఈ డివైస్ ఉంది కదా, సేమ్ ఇది మా ఫ్రెండ్ దగ్గర ఉంటే తీసుకొని వచ్చాను. ఫస్ట్ వాడి చూద్దాము, ఆ తర్వాత ఎలా ఉంటుందో దాన్ని బట్టి ఫర్దర్గా ఇంకో డివైస్ కొనుక్కొని వాడాలా, లేకపోతే దీంతో తగ్గుతుంది అంటే ఇంకోటి తీసుకుందాం అనుకున్నాము. లేదు అంటే ఇది ఆపేసి వేరే మళ్ళీ మెడిసినే వాడేలాగా చూద్దాం అనుకున్నాం. డాక్టర్ అయితే మ్యాక్సిమం ఆల్మోస్ట్ తగ్గిపోయింది కాబట్టి లోపల ఒక 5% ఉంటుందండి, అది వాడితే తగ్గుతుంది అన్నారు. సో ఇదైతే ఒకసారి ట్రై చేద్దామని చెప్పి చూశాను. వాళ్ళదైతే మాస్క్ పాడైపోయింది అన్నారు. సో కొత్త మాస్క్ ఇది తీసుకున్నాను. ఇది నార్మల్గా హాస్పిటల్స్లో బయట చూస్తే అందరూ వాడిన మాస్కే మళ్ళీ డాక్టర్ వేరే వాళ్ళకి పెడుతున్నారు. సో అదంతా ఎందుకు అని చెప్పి కొత్త మాస్క్ తీసుకున్నాను. వాళ్ళ మాస్క్ అయితే వాళ్ళ దగ్గర లేదు. సో కొత్త మాస్క్ తీసుకున్నాను. ఇదైతే కాస్ట్ మనకి 250 రూపీస్ పడింది. దగ్గరలో ఉన్న సర్జికల్ షాప్స్ ఏదన్నా సరే అక్కడ దొరుకుతుంది. అదే హాస్పిటల్లో అయితే మనకి ఎంఆర్పి మీద ఛార్జ్ చేస్తారు కాబట్టి ఎంఆర్పి ఆల్మోస్ట్ మనకి 572 రూపీస్ ఉంది. సో ఈ 572 ఆల్మోస్ట్ 600 రూపీస్ పడుతుంది అన్నారు. ఇది నార్మల్గా మనకి మాస్క్ ఉంది కదా, ఈ మాస్క్ ఇలా వెనకాల పెట్టేస్తాము. ఇది కావాలంటే అడ్జస్ట్ చేసుకోవచ్చు. ఇలా అస్సలు ఆగట్లేదు. నేను ఈ మాస్క్ని ఇలా అడ్జస్ట్ చేసుకొని ఇక్కడ టై చేసుకోవాలి. ట్రై చేసాం కదా, ఇది ఇంకా స్ట్రాప్ ఉంది. సో ఒక ట్యూబ్, ఈ ట్యూబ్ వచ్చేసి మనకి ఒకటేమో ఇక్కడ కనెక్ట్ చేస్తాము డివైస్కి, ఇంకోటి వచ్చేసి ఇది ఉంది కదా, ఇది దీనికి కనెక్ట్ చేయాలి. మనం ఇక్కడ మెడిసిన్ వేస్తాము. మెడిసిన్ వేసి ఇక్కడ ఎంఎల్ చూపిస్తుంది కదా, 1 2 3 5 అని చెప్పి, ఈ ఎంఎల్ ద్వారా ఇక్కడ మెడిసిన్ వేసేసి ఇది ఇలా క్లోజ్ చేసి ఇలా పెట్టేయాలి. వేస్తాము. ఇక్కడ 1 2 3 4 5 ఇలా నంబర్స్ ఉన్నాయి కదా, ఇక్కడ ఎంఎల్ వస్తుంది. ఇది ఇలా పెట్టి ఇలా క్లోజ్ చేసేయాలి. క్లోజ్ చేసేసి దీనికి ఈ డివైస్ అనేది అటాచ్ చేస్తాము. ఇది మాస్క్ అటాచ్ చేసి ఇలా పెట్టుకోవడం, ఇంకా ఇలా పెట్టుకోవాలి. ఫస్ట్ అయితే డివైస్ ఒకసారి ఆన్ చేసి చూద్దాము పని చేస్తుందా లేదా అని, ఆ తర్వాత మెడిసిన్ వేసి చూద్దాం. స్విచ్ ఆన్ చేస్తున్నాను. ఇక్కడ ఆన్ బటన్ ఉంది కదా, స్విచ్ ఆన్ ఆఫ్ బటన్ ఆన్ చేస్తే ఆన్ అవుతుంది. ఇక్కడ నుండి ఎయిర్ వస్తుంది, గాలి చల్లగా తగులుతుంది. ఇక్కడ ఆఫ్ చేసేద్దాము. ఎలాగో డివైస్ పనిచేస్తుంది కాబట్టి మనం ఇప్పుడు దీంట్లో మెడిసిన్ వేసి ఆన్ చేద్దాం. చేసేసాము. ఇప్పుడు రెడీ అయిపోయింది ఇదైతే. ఇప్పుడు డివైస్ని ఆన్ చేస్తే ఇందులో నుండి పొగలు వస్తాయి. డాక్టర్ ప్రిస్క్రైబ్ మెడిసిన్. ఇక్కడ ఆగట్లేదు, ఏడ్ చేస్తున్నాడు. खाने का नहीं पिए, खाने का